మీకు తెలుసా? ఆచ్ జీవశాస్త్రం ప్రకారం తుమ్ము అనేది ఒక అసంకల్పిత ప్రతీకార చర్య. ముక్కు లోపల ఒక పలుచటి పొర ఉంటుంది. దీన్నే మ్యూకస్ మెంబ్రేన్ అంటారు. ఈ పొరకు ఏదైనా ఇబ్బంది కలిగితే వెంటనే తుమ్ము వస్తుంది. ఎందుకంటే ఈ పొర చాలా సున్నితమైంది. ఈ పొరకు నొప్పి కలిగిన, ఘాటైన వాసనలు తగిలిన తుమ్ములు వస్తాయి. జలుబు చేసినప్పుడు ఈ పొర వాస్తుంది. అప్పుడు కూడా తుమ్ములు వస్తాయి. దుమ్ము, ధూళి, ఇతర వస్తువులు మ్యూకస్ పొరను తాకినా కూడా వెంటనే తుమ్ము వస్తుంది. చాలాసార్లు ఎలర్జీ వల్ల తుమ్ములు వస్తాయి. కారం పొడి వంటి ఘాటైన వాసనలు తగిలినా కూడా ఈ పొర తట్టుకోలేదు. అందువలన తుమ్ములు వస్తాయి. తుమ్మినప్పుడు శరీరం నుంచి తుంపరలతో కూడిన గాలి బయటకు వస్తుంది. గాలి సుమారు గంటకు 160 కిలోమీటర్ల వేగంతో బయటకు వస్తుంది. దీనివల్ల తుమ్ము వచ్చినప్పుడు శరీరం మొత్తం కంపిస్తుంది. కళ్ళు మూసుకుని పోతాయి. తుమ్మిన తర్వాత శరీరం తేలికవుతుంది. తలలో నుంచి ఏదో బరువు బయటకు వెళ్ళిపోయిన అనుభూతి కలుగుతుంది. దాంతో ఉల్లాసం వచ్చినట్లు ఉంటుంది. తుమ్ము ద్వారా తుంపరులు, సూక్ష్మక్రిములు వెలువడతాయి. అందువల్ల తుమ్మేటప్పుడు ముక్కుకు రుమాలు అడ్డం పెట్టుకోవాలి. వాతావరణంలో వ్యాపించే పుప్పొడి రేణువులు ఎక్కువగా తుమ్ముకు కారణమవుతాయి.